กัญญารัตน์มาเล่ามาบอกว่า ประวัติพ่อบุญจันทร์ บำรุงหมู่ กะเป็นอยู่บ้านหนองโนน้อย อำเภอคอนสวรรค์ จังหวัดชัยภูมิ เป็นบุตรชายโตคนโตของปู่เทียน ย่ายม บำรุงหมู่ ซึ่งกะอยู่ในหมู่บ้านน้อยๆ ค่ะ ทุรกันดาร บ่มีรถเมล์ บ่มีรถไฟ แล้วกะบ่มีรถไฟฟ้า แล้วกะบ่มีรถตุ๊กๆ แล้วกะบ่มีรถสองแถว แล้วกะบ่มีรถเมล์แล่นผ่านคือกันค่ะ หมู่บ้านกะสิอยู่ในนอกๆ เมืองค่ะ กะสิบ่มีผู้คนเข้าไปหา แล้วกะบ่มีผู้คนเข้าไปใกล้ ทุกอย่างกะอยู่ในสิ่งแวดล้อมกะยังทุรกันดารอยู่ค่ะ กะบ่มีสิ่งอำนวยความสะดวกอิหยังจักอย่างอยู่ในหมู่บ้าน แต่ว่าทุกคนกะฮักใคร่สามัคคีกัน แล้วกะเป็นหมู่บ้านที่อบอุ่น แล้วกะเป็นหมู่บ้านที่ฮักปองดองกันดีค่ะ แล้วกะอยู่ในความสงบสุขของผู้ดูแลค่ะ กะคือบ้านหนองโนน้อย กะสิเป็นหมู่บ้านน้อยๆ แล้วกะเป็นหมู่บ้านที่สงบสุข แล้วกะเป็นหมู่บ้านที่ฮักปองดองกันดีจ้า